หวัดดีพ่อแม่พี่น้อง FC ทุกคน มาพบกับช่องบ่าวทิศชาแนลเหมือนเดิมพี่น้อง พี่น้องรับชมในประเทศต่างประเทศ มากินข้าวบ่าวทิศละว่าพี่น้อง พี่น้องมาแล้ว เบอร์นี้บ่าวทิศแกงได้พี่น้อง น้ำจุบเลยพี่น้อง น้ำจุบ แล้วก็ใส่ปลาแห้งพี่น้อง แล้วก็อันนี้ยำปลาอินทรี เลือกเลยเดี๋ยวว่าทอดหมูสามชั้นพี่น้อง ผักหน่อบ่าวทิศมีลูกเขือลวก แล้วก็ลูกเขือรอสด เนียงม่าน หัวบก ผักชีใบเลื่อยพี่น้อง พี่น้องมากินข้าวเลยพี่น้อง น้ำจุบก่อนเลยพี่น้อง น้ำจุบก่อนเลย แซ่บๆเลยพี่น้อง น้ำจุบลูกเขือลวกเลยพี่น้อง อย่างครบลงเลย อร่อยพี่น้อง ปักอยู่แล้วเนาะ อร่อยไหม เกลือต้มจุ่มไปเนาะ ข้าวบานๆ เหนียวว่า ข้าวเหนียวดูได้ด้วยอ่ะ อร่อยเนาะ เกลือรอนี่ทำจุ่มนอกต่างดูเลยนะ ลมเล็กก็ ดูกำ ดูกำ ได้ออกพี่น้อง น้ำจุบนี้ว่าจุดเบอร์เลย ราวน้ำจุบ หมูสามชั้น ข้าวหนังกรอกพี่น้อง พี่น้องจงว่าหยบๆเลย ยำปลาอินทรีนี่เบิ้ลเบอร์ 2 เลยพี่น้องเอ้ย พอไปปลาตัดกิน อ้ายก็กินได้หมดเลยพี่น้อง บ้านใครฝนตกกันมั่งอะพี่น้อง บ้านบ่าวทิศตกมั่งแล้งมั่ง ครับ ชมอยู่จังหวัดไหนก็มันมาคุยกันได้พี่น้องนะ ตักตามมาคุยกันได้พี่น้อง ได้เบอร์แล้วมากินน้ำจุบ จุบปักรวยแม่จัดให้เลยวันนี้ ยำจำหน่ายตึงมันอร่อย ปลาอินทรีนี่รุดเบอร์เลย รุดเบอร์เลยปลาอินทรี กินอร่อย เดี๋ยวได้กระมังไว้ตึงพี่น้อง ได้กล่อง ได้ลูกก็ได้พี่น้อง เรียกว่า หมูแดงมาเล็กกินมันก็ได้แบบ มันติดหน้าควันแต่คนชอบหมูแดง เดี๋ยวเบาๆ แต่ตอนนี้หมูสามชั้นอย่างเดียวพี่น้อง กินด้วยหมูสามชั้น เสียงขวาลั่นบุ้มๆ พี่น้อง เสียงขวาลั่น เสียงปลาแห้งนิดเดียวดิเนาะ แต่ปลาแห้งก็ทุกเบอร์พี่น้องเอ้ย กินไม่เบื่อด้วย กินได้ทุกเบอร์กัน ไม่เบื่อกัน แต่ปลาแห้งนะ เริ่มตัวแบบพี่น้องเอ้ย โดน กดปิดที เป็นกดปิดที มันเตรียมข้าว ถ่ายคลิปแป๊บเดียวได้นะ โดนเนาะ เลย ตัวไปรับข้างนอกดิ ไม่เอาเน็ตมา เบื่อเน็ตมา ไม่รู้ไปรับข้างนอกหรือไม่ ก็มันจะอธิบายไว้นะ เนี่ยมันตัวเบอร์นี้แล้ว กินแบบใต้ที่ ได้ไหม เอาไปเนาะ เดี๋ยวขอกินน้ำ นะ เดี๋ยวมาที่ก่อนกินน้ำ เดี๋ยว ร้อนพี่น้องเอ้ย ร้อน เอาพี่น้อง ถ้าชอบคลิปนี้กดไลค์กดแชร์ให้บ่าวทิศกันนะพี่น้องนะ เพื่อเป็นกำลังใจจะทำคลิปต่อๆ ไปพี่น้อง ขอบคุณพี่น้อง FC ต่างไม่ต่างคนและพี่น้อง ที่คอยซัพพอร์ตบ่าวทิศ คอยติดตามคลิปบ่าวทิศตลอดเลยมาพี่น้อง และคลิปหน้าบ่าวทิศ อะไรมาฝากพี่ฝากน้องเรา รอรับชมนะพี่น้องนะ และกินได้เรา รอรับชมได้เลยพี่น้อง สำหรับคลิปนี้ให้พี่น้องอยู่ดีมีแรงมีความสุข รวยเงินรวยทอง อย่าเจ็บอย่าไข้อย่าจนพี่น้อง ขอให้รวยๆยิ่งๆขึ้นไป ทั้ง FC ใหม่ FC เก่าพี่น้อง ทั้งคนที่ไม่ติดตามบ่าวทิศทีพี่น้อง สำหรับคลิปนี้บ่าวทิศขอตัวลาไปก่อน ขอเจอกันใหม่คลิปหน้า สวัสดีครับพี่น้อง